กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแทบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาของต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการสถานี และผู้ควบคุมเทคนิคการกระจายเสียง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี และมีต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมดูแลเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน วิทยุสื่อสารต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมได้สดับฮับฟัง พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพและเจริญปอนสวัสดีปี๋ใหม่ กับครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ป้อแม่ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่านตี้ก่ำลังติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของญาติโยมศรัทธาครูบาอาจ๋ารย์ ตี้ได้เมตตาเข้ามาแล้วก็กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็เข้าสู่ปี๋ใหม่ 2568 ย่างเข้ามาได้ประมาณ 40-50 กว่าชั่วโมงเนาะ วันนี้เป๋นวันตี้ 3 แล้ว วันเวลาล่วงเลยแป๊บเดียว เสี้ยงไปแล้ว 2 วัน หนังสือเล่มใหม่ อ่านผ่านไปละสองหน้า จากนี้ไปค้างแหม 363 62 ป๋าย ก็จะจบเล่มนะ ใผจะอ่านจบ อ่านบ่จบ อันนี้ก็แล้วแต่แหมกำเนาะ แล้วแต่บุญมาวาสนาส่ง จะใดก็พยายามอ่านไปตวยกั๋นหื้อมันจบไปเป๋นเล่ม เป๋นเล่ม เป๋นเล่มเนาะ นั่นก็คือฮักษาสุขภาพพลานามัย หื้อมัน แข็งแรงอยู่ดีมีสุข ผ่านไปกั๋นไปเป๋น 12 เดือน เป๋นจบ เป๋นจบไป แต่มันจะไปเถิงจาใดนั้นก็แล้วแต่บุญมาวาสนาส่ง บุญบารมีของใผของมันตี้ได้สร้างสมมา ดังตี้พระพุทธองค์ได้ตรัสเป๋นบาลีไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำ เฮาสร้างบุญบารมีไว้นักในอดีตจาติปางก่อน เยาะแล้วก็มาเถิงปัจจุบันเสริมเติมเพิ่มดีเข้าไป เพิ่มบุญกุศลเข้าไป สิ่งเหล่านี้ไซร้ก็จะติดต๋ามคุ้มครองปกป้องเฮาหื้อได้อยู่ดีมีสุขเน่อ ก็ขอหื้อปอนอันประเสริฐต่างๆ ตี้ญาติโยมเฮาได้อำนวยอวยปอนหื้อกั๋น ในวันขึ้นต้นปี๋ใหม่ตี้ผ่านมาก็ดี และในปัจจุบันนี้ ตลอดเดือนนี้ยังอำนวยอวยปอนสวัสดีปี๋ใหม่กั๋นปู๊นน่ะ จ๋นเถิง 31 มกราปู๊นได้อยู่ ในช่วงนี้รถรางก็ต๋ามถนนสายต่างๆ ก็จะติดอยู่ หมดตี้จะแอ่วแล้วก็จะต้องปิ๊กเนาะ ปิ๊กไปทำก๋านทำงานกั๋นต๋ามปกติ ปิ๊กไปเยียะก๋านเยียะไฮ่กั๋นต๋ามปกติ ฉะนั้นก็ก๋านขับรถขับรางเน่อ ก็พยายามแป๋งใจ๋ร่มๆ แป๋งใจ๋เย็นๆ เปื้อตี้จะได้ปลอดภัยจากอันตรายต่างๆ มีอย่างนิดๆ หน่อยๆ ก็แป๋งใจ๋หากั๋น จะไปอันใจ๋ฮ้อนใจ๋ห้าว ปี๋ใหม่ละ ปรับปรุงใจ๋ ปรับปรุงอย่างหื้อมันดีๆ ขึ้น วันนี้ก็คงจะเอาสาระข้อคิดอย่างต่างๆ มาฝากกับญาติโยมตังหลาย ในช่วงนี้ปี๋ใหม่แล้ว อี่ป้ออี่แม่เหย ลองติดต่อ ลองติดต๋ามตางเฟซ ตางไลน์ ตางเครื่องมือสื่อสาร สิ่งต่างๆ ตี้บ่เกยฮู้ ตี้บ่เกยหัน ตี้บ่เกยปรากฏ ก็จะขึ้นมาโละๆ เนาะ บางพ่องก็เยียะด้วยความคึกคะนอง บางพ่องก็จงใจ๋เยียะเปื้อจะได้สตุ้งสตางค์เหล่านี้ มีขึ้นมาสะปะ มันเข้ายุคกับกำทำนายตายตั๊กของครูบาอาจ๋ารย์เจ้า ตี้เปิ้นทำนายไว้ตั๊กตายไว้ แม้กระทั่งพุทธทำนาย ตี้เปิ้นทำนายไว้ ก็เริ่มจะปรากฏเด่นชัดหื้อเฮาได้ฮู้ได้หันขึ้นมาติ๊กๆ ขึ้นมาตึงวันตึงวัน ก็ลองฝากไว้เป๋นข้อคิด ลองอันนี้กับญาติโยมตังหลายเน่อ ก่อนตี้เฮาจะได้อู้ได้เอ่ยกั๋นนั้น ก็เจริญปอนต้อนฮับญาติโยมก่อนๆ เนาะ เจริญปอนสวัสดีปี๋ใหม่เน่อ คุณโยมสรินทิพย์ บุญเลิศ กราบไหว้สาเจ้า สาธุ เจริญปอนสวัสดีปี๋ใหม่กับปี้หนานทิสม เตปิน สาธุ กราบไหว้สาปารมีธรรม เจริญปอนสวัสดีปี๋ใหม่ ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า อาสลมดอยซิว เจริญปอนสวัสดีปี๋ใหม่กับโยมปี้ชิดชบา กราบไหว้สาหลวงป้อเจ้า สาธุเน่อ แล้วนอกจากนั้นก็มีญาติโยมก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋น สิ่งตี้จะอู้กั๋นวันนี้ก็ต่อจากตี้ตุ๊ลุงได้เกริ่นนำ ใผตี้ติดต๋ามตางเฟซ เดี๋ยวนี้ก่ำลังปะโต้ อย่างพลุแตกนะ อะหยังตุ๊ลุง แม่หมอกะ แม่อาจ๋ารย์ อาจ๋ารย์แม่ อะหยังกะ นั่งเตสน์เตสนาธรรม ธรรมอะหยัง มหาวิบาก ธรรมมาลัยโผด มีคนนั่งล้อมนั่งฟังกั๋น นั่งอย่างตุ๊เจ้าเนี่ย แล้วคนก็เข้าไปคอมเมนต์กั๋น มันก็ผ่อก็มองได้สองตางเนาะ ถ้าอ่านปกติก็ดิ้งศึกษาในพระธรรมคำสอน แต่ว่าถ้าเอามาปฏิบัติ เอามาทำเช่นนั้น มันเป๋นก๋านจะได้ ถ้ากำเมืองเฮา เปิ้นฮ้องว่าขืดเนาะ ขืดตกตั๋ว มานั่งบนอาสนะ นั่งบนแต้น บนหยัง อย่างตุ๊เจ้า มีขัน มีหยังใส่ต่อหน้าพระเจ้า ต่อหน้าสารูปพุทธเจ้า มีคนนั่งฟัง ถ ถ้าผ่อโลกแง่ดีก็ดี มันจะได้อ่านได้ฮู้ แต่ว่าตี้เปิ้นบ่เยียะ เปิ้นบ่ทำกั๋น ถ้าจะอั้นเปิ้นจะไปมีพระเจ้าพระสงฆ์ขึ้นมานี่หยัง พระสงฆ์องค์ข้าเจ้ากว่าจะมานั่งเตศน์นั่งธรรมต้องผ่านขั้นต๋อน บ่ใจ้ขูดหัวโกนหัวแล้วก็มานุ่งเหลืองห่มเหลืองเป๋นตุ๊เจ้า บ่ใจ้นะ อันนี้เป๋นหนานตี้โสม เป๋นหนานจรัญ เป๋นหนานล่าว่าจะได้พ่องหันกั๋นก่อนในเฟซนี่ฮะ มันนับวันนับจะขึ้นมายังฮู้ผีเบาเนาะ กว่าเปิ้นจะมานั่งเตศน์เตสนาถือกัมภีร์ธรรม ต้องเข้าโบสถ์ลงอุโบสถ สวดญัตติ ผ่านคลอดออกมาเป๋นตุ๊เป๋นพระ อันนี้มานั่งบนแต้นละเตศน์กับปะโถ อะหยังก็บ่ฮู้ คืออู้ง่ายๆ ทำคอนเทนต์ หื้อคนเข้าไปผ่อนักๆ คนไปผ่อนักก็จะได้สตางค์ บ่าเดี่ยวเป๋นจาอั้นนะ เอาไปผ่อไอ้ติ๊กต็อก ติ๊กแต็ก ติ๊กอะหยังต่างๆ ตี้ แล้วคนเฮาก็แปลก ญาติโยมตังหลาย สิ่งเหล่าเนี้ย มันจะส่งกั๋นต่อๆๆ ไป แชร์กั๋นต่อๆ ไป แล้วก็วิเคราะห์วิจารณ์กั๋น สิ่งดีๆ มันบอกว่าเฮาบ่ค่อยผ่อกั๋น อย่างบ่าเดี่ยวเนี้ย ตุ๊ลุงบอกว่าใผเข้ามาแล้วแชร์เนาะ หันแชร์บ่กี่คนนะ ตี้ติดต่อติดต๋ามผ่อหันตี้แชร์รายก๋านนี่ก็บ่กี่คน แต่ถ้าเป๋นรายก๋านตี้มันบ่ใค่เต้าใดนะ บ่ค่อยมีสาระนะ มันจะแชร์กั๋นปุ๊บ อย่างเรื่องตี้ตุ๊ลุงอู้น่ะ ครูเตศน์ธรรมน่ะ ครูแม่ญิงเตศน์ธรรมน่ะ ปึ๊บเดียวมันไป ตี้ตุ๊ลุงเอามาอู้นี่บ่ได้สนับสนุนนะ แต่จะมาเปรียบเทียบหื้อมันเข้าตำนองตี้ครูบาอาจ๋ารย์เปิ้นได้อู้ได้จ๋า ได้สั่ง ได้ตำนายไว้เนี่ย สิ่งตี้บ่ฮู้ก็จะฮู้ สิ่งตี้บ่หันก็บ่หัน บางอย่างมันทำได้ก็ได้ ถามว่ามันขึด มันผิด มันหยัง มันก็บ่เป๋นหยัง แต่ว่ามันเปิง มันบ่ถูกต้องนี่เต๊อะ มันบ่ถูกต้องต๋ามประเพณี ต๋ามตี้ข้อวัตรปฏิบัติ แม้กระทั่งสื่อสารงานตี้เฮาหันบ่าเดี่ยวเนี่ย มันเป๋น ถ้าเฮาบ่มีสติตั้งมั่นนะ บ่มีความยึดมั่น บ่มีความตั้งมั่น ในหลักศีลหลักธรรมขององค์พระสัมมาสัมพุทธเจ้า ก็จะคล้อยต๋าม ตี้ตุ๊ลุงอู้ อี้ลองไปสังเกตผ่อคอมเมนต์น่ะ ส่วนมากก็จะ โอ้ วิเคราะห์วิจารณ์ไปต่างๆ นานา สะปะสะปัน โอ้ กูบ่ตวยละวัดน่ะ เอาละ จิตตกไปละ จิตบ่ตั้งมั่น ครูบาอาจ๋ารย์เปิ้นตำนายตวยไว้ต่างๆ นานา มันปรากฏขึ้นในปัจจุบันนี้นัก อย่างตี้ข้อต่อไปตี้เปิ้นว่า อนาคตก๋าลไปหน้า ปะเหี่ยวจะม่วนเหมือนปอยเนี่ย มันก็เกิดขึ้นแล้วนะ เปลี่ยนไปต๋ามสมัย อี้ลอเปิ้นว่านะ ก็ถูกต้อง ก็บ่ได้ว่าหยังเนาะ แต่ตุ๊ลุงเอามาอู้ฟังว่า โอ้ เฮาจะหันอะหยังต่างๆ ไปตางหน้านี่แหมนักอยู่ ปะเหี่ยวจะม่วนเหมือนปอย ลองผ่อบ่าเดี่ยวในป่าจ๊า ปะเหี่ยวบ่าเดี่ยวมันจะเหมือนเมื่อก่อน อู้หอเฮือนดี บ้านจองดี สิริมงคล ศพเข้าปะเหี่ยวกำสองศพสามศพ เต้นหนัวกั๋น เปิดพงเปิดเพลงกั๋น ตุ่มตุ่มต่ำต่ำ ความเศร้าโศกาอาดูรบ่ค่อยมีละ เป๋นฟ้อนเป๋นลำไปกั๋น เมื่อก่อนเฮาไปหันแบบฟ้อนเล็บในผีปะเหี่ยวมันมีโล อันนี้ตี้อู้นี่บ่ได้ไปดราม่าใผเนาะ แต่ว่าอย่างตี้บอกมันก็เป๋นไปต๋ามสมัยนะ ฟ้อนเล็บพ่อง ลำวงในปะเหี่ยวพ่องเนี่ย อะหยังแหมอะ แอ่นฟ้อน แต่งตั๋วเป๋นเทพบุตรเทพดา ก่อนจะได้เผาศพ แสดงหน้าศพนี่ มันก็เป๋นไปต๋ามยุคเนี่ย ตึงเข้าตำนองตี้ครูบาอาจ๋ารย์เปิ้นว่าปะเหี่ยวจะม่วนเหมือนปอย คนจะเศร้าจะโศกก็บ่ค่อยมีละ ก๋านไปส่งศพส่งหยังก็บ่ใจ้เหมือนเมื่อก่อน เมื่อก่อนนี่ไปกั๋นหลวงปันหลาย มันเหี่ยวกิ๋นข้าวตอนแล้วพ่องก็หายแซ็บนะ สิ่งเหล่านี้มันจะเกิดขึ้นมานัก แหมอันนึ่งตี้เปิ้นว่าก็ แม่ญิงจะก๋ายเป๋นจาย จายจะก๋ายเป๋นญิง เนี่ย ตี้เปิ้นตำนายไว้นะ มันก็เกิดขึ้นบ่าเดี่ยว กฎหมายก็รับรองละ ป้อจายแต่งงานตวยป้อจายได้ แม่ญิงแต่งงานตวยป้อญิงได้นะ มันเป๋นยุคเป๋นสมัยเนาะ ตุ๊ลุงบ่ได้เอามาดราม่า บ่ได้ว่าเปิ้นดีบ่ดีเนาะ แต่ว่าเอามาเปรียบเทียบหื้อฟังว่า เฮาลองพิจารณาว่าสิ่งต่างๆ มันเกิดขึ้น ต๋ามกำต๋ำนายตวายตั๊กตี้ครูบาอาจ๋ารย์เปิ้นได้ตั๊กได้ตวายไว้แล้ว แล้วก็จะย้อนมาเตือนว่าอย่าได้ประมาทในชีวิต ปี๋ใหม่เข้ามาเนี่ย ก็หื้อตั้งอกตั้งใจ๋ประพฤติปฏิบัติในสิ่งตี้ดีไป ก๋านจะเป๋นอะหยังก็จ้างเต๊อะ หื้อเป๋นตั๋วของตั๋วเก่าแล้วก็เป๋นคนดี สร้างคุณงามความดีไว้ ยิ่งเฮาเป๋นชาวพุทธ ก็จะไปประมาทพลาดพลั้ง จะไปคล้อยต๋าม จะต้องมีจิตมีใจ๋ตี้หนักแน่น กึ๊ดพิจารณาอะหยังต่างๆ แล้วก็ค่อยปฏิบัติ จะไปคล้อยต๋ามเปิ้นหมด หันอะหยังหน้อยก็เอาไปสื่อ เอาไปเล่ากั๋นต่างๆ นานา ทำหื้อจิตของเฮามันบ่แน่ บ่มั่นคงแน่วแน่ สุดท้ายก็จะบ่ไปวัดบ่ไปวา หันอันใดก็บ่ค่อยปฏิบัติไปตวยละ ขอหื้อได้ยึดถือกำตี้ป้อแม่บรรพชนเฮาได้ปฏิบัติกั๋นมาเน่อ เฮาจะหันไปแหมนักอยู่เน่อ ญาติโยมตังหลาย ตี้มันจะเกิดขึ้นในอนาคตกาล ปี๋ใหม่นี้เฮาก็จะหันอย่างนักความเปลี่ยนแปลง เพราะฉะนั้นอย่าไปลืมว่า จะไปละของเก่า จะไปเมาของใหม่ล้ำไป สิ่งไหนตี้มันบ่ดี หรือว่าหันอะหยังตี้มันบ่ดี เฮาก็บ่ต้องไปสนับสนุน บ่าเดี่ยวนี้ก่ำลัง เปิ้นฮ้องหยัง ก่ำลังฮิตกั๋น คนตื่นธรรมพ่อง คนอะหยัง ธรรมอะหยังหมู่เนี้ยตี้ในสื่อต่างๆ อะ บ่าเดี่ยวนี้ได้เป๋นคนอ่านธรรมหันก่อ มันจะมาเป๋นติดๆ ทั้งในรูปแบบต่างๆ แม้กระทั่งเปิ้นฮ้องสร้างคอนเทนต์ แต่งตั๋วเลียนแบบตุ๊เจ้า เกนขันข้าวจุดบ่าทบ สะดุ้งแตกตื่น ยกแข้งยกขา เป๋นภาพตี้บ่น่าผ่อน่ากอย อันนั้นเปิ้นสร้างขึ้นมา ถ่ายทำขึ้นมา เปื้อหื้อเฮาคอนเทนต์ หื้อคนเข้าไปผ่อไปกอยเป๋นเรื่องตลก แต่ถ้าผ่อแหมกำนึ่งก็เป๋นก๋านทำลาย คนตี้ไปผ่อมีตึงคนตี้ปัญญาชนก็มี บ่ปัญญาชนก็มี ผ่อแล้วก็เอามาวิเคราะห์ เอามาวิจารณ์ ข่าวสารต่างๆ ตี้มันเกิดขึ้นในวงก๋านพระเจ้าพระสงฆ์ก็นักบ่าเดี่ยว ตุ๊ลุงก็เป๋นห่วง ญาติโยมศรัทธาเฮาก็เป๋นห่วง เตียมมาอู้มาจ๋านี่ก็เปื้อว่าพินิจพิเคราะห์จ้วยกั๋น อันไหนมันแต๊ อันไหนมันบ่แต๊ อันไหนมันควรตี้จะเผยแผ่ ก็พินิจพิเคราะห์เอาเน่อ พิจารณาเอา สิ่งต่างๆ ตี้เฮาฮู้เฮาหัน อย่างโดยเฉพาะในก๋านงาน ในวงผ้าเหลือง ตำเตื้อก็ข่าวเมินนักแก กี่ปี๋กี่เจ้นกี่จาตินะบ่ฮู้ คนตี้ปฏิบัติธรรมไป ปอเอาเมีย ปอมีลูกอะ วันดีคืนดี ถ้าข่าวตุ๊เจ้าฮิตมา เอาขึ้นมาเสนอแหม เอามาเป่งแหม เรื่องมันจะเงียบ บ่เงียบสักกำ คนก็ปึ้งไปแหม ก็ด้วยความเป๋นห่วงในพระพุทธศาสนาของเฮา ซึ่งเป๋นศาสนาหลัก มีมาตั้ง 2,000 กว่าปี๋ เข้าสู่ประเทศไทยเฮาก็มาดึกดำบรรพ์ละ บรรพบุรุษบรรพชน ป้อแม่เฮาก็เคารพนับถือมา มาเถิงยุคเฮาเหล่านี้ก็พยายามเคารพนับถือไป พระพุทธศาสนาบ่ได้เสื่อมคลายเน่อ อย่างตี้บางท่าน ศาสนามันเสื่อม ไม่มีความเสื่อม อย่างตี้ตุ๊ลุงเกยเปรียบ 2,500 กว่าปี๋ตี้ผ่านมา ศีลห้าข้อเป๋นจาใด มาเถิงบ่าเดี่ยวนี้ก็มีเป๋นจาอั้นน่ะ ไม่มีใครเปลี่ยนแปลง วินัยสงฆ์ หลักธรรมะปฏิบัติตี้พุทธเจ้าได้ตรัสไว้จาใดก็มีจานั้นน่ะ แต่บ่าเดี่ยวนี้บ่ดาย มีแต่ผู้ฮู้ แต่ฮู้แต๊พ่อง บ่แต๊พ่องบ่ฮู้ คนนั้นแป๋ไปในแนวตางนั้น คนนี้แป๋ไปตางนี้ คนนั้นเอามาอู้จานั้น เลยเป๋นไขว้เป๋นเขวไปหมด เมื่อไขว้เขวไปก็ลังเลใจ๋ละ แต๊กา แต๊กา เพราะนั้นจะต้องมีจิตหนักแน่น ยึดถือตี้บรรพชนเฮาได้ปฏิบัติมา มีสติสัมปชัญญะ กึ๊ดพิจารณาหื้อดี ป้อแม่ครูบาอาจ๋ารย์เปิ้นก็ชี้แนะชี้นำมาตลอด เวลาเฮาทำอะหยังลงไปเนี่ย จิตใจ๋จะต้องหนักแน่น จะต้องมีศรัทธา ปสาทะ ความเจื้อ ความเลื่อมใส เฮาเจื้อ เฮาเลื่อมใสในพระรัตนตรัยมาตั้งแต่บรรพบุรุษบรรพชนดึกดำบรรพ์มาแล้ว แล้วก็เฮายึดมั่นปฏิบัติต๋ามนั้น เฮาก็มาพินิจพิจารณาว่ามันดีบ่ดีจาใด มันจ้วยเฮาได้จาใด ทำหื้อจิตใจ๋เฮาเป๋นจาใด เปิ้นก็ปฏิบัติมาแล้ว เป๋นสิ่งตี้ยึดมั่นถือมั่นได้ เอาเป๋นสรณะเป๋นตี้เปิ้งได้ แต่ละอ่อนบ่าเดี่ยวรุ่นใหม่ ศรัทธารุ่นใหม่นี่จะบ่ค่อยถือ บ่ค่อยเอา ดังนั้นก็นำมาเล่ามาอู้ก่อนเตื๋อนสติญาติโยมตังหลาย เพราะว่าปี๋ใหม่ก่ำลังเข้ามาได้ 40-50 กว่าชั่วโมงนี้ ปี๋เก่าปี๋ใหม่อย่างตี้ได้บอกไป พินิจพิเคราะห์พิจารณาปรับตั๋วเก่าเฮา จากปี๋ตี้แล้วผ่านไปเฮาเจื้อง่าย เฮาขาดสติ ขาดสัมปชัญญะ ปี๋ใหม่นี้เฮาก็ปรับ พินิจพิจารณาใจ๊ปัญญา ใจ๊ดาบสะหลีกัญไชย คือปัญญา เอามาฟาดฟันสิ่งต่างๆ ตี้มันบ่ดี ก็ค่อยๆ แก้ไขไป ปรับปรุงไป โลกเฮานี้บ่าเดี่ยวมันมีก๋านเปลี่ยนแปลงไปแหม และเฮาจะหันอย่างต่างๆ แถมนัก อย่างตี้ตุ๊ลุงบอกนะ ผ่อบ่าเดี่ยวนี้เปิ้นแป๋งอย่างแผวหุ่นยนต์ หุ่นยนต์จะเข้ามาแตนคนแล้วเน่อ เนาะ ผ่อโฮงยาบ่าเดี่ยวนี้ ไปส่งยาเนี่ยมันก็ลวกหั้นนะ มันก็ไปของมันนี่ เวลาคนหลายมาขอทางหน่อยครับ ผมจะไปส่งยาครับ เนี่ย มันจะขึ้นลิฟต์มันก็ขอนะ เนี่ย คนจะไปเป๋นหุ่นไปหมดละ ถ้าเฮาบ่ฮู้จักปรับปรุงตั๋วเฮาไปในอนาคต เฮาซ้ำจะอยู่ยากนะ ตลอดจ๋นก๋านวัฒนธรรม ก๋านกิ๋น ก๋านอยู่ ไปหั้นไปนี่ก็ต้องผ่อต้องกวยเปิ้น บางเตื้อยังไปนั่งร้านอาหารบ่าเดี่ยว อาหารบ่าเดี่ยวก็เหมือนกั๋น ญาติโยมตังหลาย โบ้ จื้อสะปะสะปัน บ่ใจ้มามีต๋ำน้ำพริกแดง บ่ใจ้บ่าถั่วเน่าเมอะเหมือนเฮาเมื่อก่อนนะ เมื่อ 40-50 ปี๋นะ เนาะ บ่าเดี่ยวง่าย กิ๋นก็ง่าย กิ้งนะ สั่งไปตางแก๊ปตางหยังปู๊น กะเดี่ยวเขาเอาไปส่งไปตี๋นคะไดปู๊นน่ะ เมื่อก่อนมันจะมีหรอ เนี่ยคือความเปลี่ยนแปลงของโลก เปลี่ยนไปต๋ามสมัย เพราะนั้นเฮาก็ต้องติดต๋ามหื้อมันตันโลกเปิ้น ถ้าเฮาบ่ตันโลกเปิ้น เฮาก็จะเป๋นคนตก เฮาตกเทรนด์ ตกล้อ อี่ป้ออี่แม่เฮานี่ก็พยายามผ่อไปตวย เปิ้นปฏิบัติจาใด บ่าเดี่ยวนี้ ไปหั้นไปนี่นะ ถ้าบ่จ้างนี่บ่ได้กิ๋นหยังเน่อ อี่ป้ออี่แม่เหย จะซื้อน้ำบ่าเดี่ยวก็บ่ใจ้เตียวไปต้มๆ เอาน้ำหื้อแก้ว เอาน้ำหื้อก๊อก บ่ใจ้นะ ยิ่งถ้าไปต๋ามต้ารถ ไปต๋ามห้างใหญ่ ไปต๋ามหมู่นี่ ต้องผ่อเปิ้น ศึกษาผ่อ เอาเหรียญไปหยอด กดอันนั้น อันนี้แม้แต่ตุ๊ลุงก็บ่ใจ้จ้างนะ อย่างไปต่างประเทศปะนี่ ผ่อเปิ้น เตียวก็ขอเปิ้นเนี่ย แล้วก็ศึกษาผ่อไป อ๋อ เปิ้นปฏิบัติจาอี้กา เฮาก็จะได้จ๋ำ ถ้าบ่จ้างนี่บ่ได้กิ๋นหยังเน่อ ใจ๊เหรียญใจ๊หยังกดหมดบ่าเดี่ยว บ่มีคนมานั่งขายยืนขายละ แม้แต่จะขึ้นรถบ่าเดี่ยวก็ต้องได้จ่ายตางค์ บัตรเดียวเที่ยวทั่วไทย เปิ้นว่า เอาบัตรเข้าจ่อม เอาบัตรเข้ากด นี่คือสิ่งเปลี่ยนแปลงไป นี่ก่ำลังมาเถิง 2568 นะ ถ้ามันไปเถิง 2570 80 90 ไปตางหน้าแหม อะหยังบ่ฮู้ มันจะเกิดขึ้น แต่ตี้แน่ๆ ก็ฝากไว้ พิจารณา หันอันใดก็พิจารณาผ่อไว้ จะไปละของเก่าโบร่ำโบราณเฮาล้ำไป แล้วก็โดยเฉพาะพระพุทธศาสนาของเฮา เป๋นพระพุทธศาสนาตี้สังคมไทยเฮา 90 กว่าเปอร์เซ็นต์ หื้อก๋านเคารพนับถือ เป๋นตี้หมายปอง บางนี่เปิ้นก็ฮิจะทำลาย ฮิจะหื้อมันหายไปจากประเทศไทยพ่องบ่ฮู้ ปื้อตี้จะได้ปฏิบัติกิจปฏิบัติก๋านอย่างอื่นได้ดีแหม ตี้เฮาอยู่กั๋นอย่างสุขสำราญบานใจ๋ อยู่กั๋นด้วยศีลด้วยธรรมเนี่ย บ้านเมืองเฮา โดยเฉพาะประเทศไทยเฮานี่ ก็โดยบุญกุศล โดยเฮามีหลักศาสนา โดยพระบารมีของบูรพกษัตริยาธิราชเจ้า ได้ผสมจ้วยกั๋น เพราะนั้นเปิ้นถึงมีหลักสถาบันชาติ ศาสนา พระมหากษัตริย์ เนี่ยอย่างเปิ้นถึงเอาสถาบันศาสนามาไว้ตรงก๋าง ก็เพราะเป๋นตั๋วเชื่อมโยงระหว่างชาติกับสถาบันพระมหากษัตริย์ เชื่อมโยงเข้าตวยกั๋นเป๋นชาติไทยเฮา แล้วก็หลักก๋านของพระพุทธศาสนาดังตี้เฮาฮู้เฮาทราบ เป๋นศาสนาตี้เข้าได้หมด บ่มีปิ๊ด บ่มีภัยกับใผ ก็จึงมีเป๋นตี้หมายปอง บางเตื้อก็มีข่าว แล้วก็อาจจะมีก๋านแอบอ้างอย่างตี้เปิ้นว่านะ ตุ๊เจ้าป๋อมพ่องอี้นะ ก็มีขึ้น วันนี้ตุ๊เจ้าตุ๊ลุงก็เลยเอาในโอกาสตี้ว่าปี๋ใหม่ก่ำลังเข้ามาได้บ่กี่ชั่วโมง ก็เอามาอู้มาจ๋าหื้อกับญาติโยมตังหลายหื้อได้ฮู้ได้หัน วิถีชีวิต ความเปลี่ยนแปลงอย่างต่างๆ บ่ว่าจะเป๋นตางศาสนา บ่ว่าจะเป๋นตางวิถีความเป๋นอยู่ มันจะมีก๋านเปลี่ยนแปลงไป เนี่ย เข้าตางทำกำทำนายตี้ครูบาอาจ๋ารย์เปิ้นได้ทำนายตี้ตุ๊ลุงเกยเอามาเล่าหลายครั้งละ สูเจ้าตังหลายผ่อเน่อ ในอนาคตกาล มีบ้านบ่มีคนอยู่ มีอู่บ่มีคนนอน ถนนหนตางจะมีก้าฮอยงู ตี้เปิ้นทำนายตายไว้น่ะ บ่าน้ำจะจ๋ม บ่าหินจะฟู มันเกิดขึ้นหมดละเดี๋ยวนี้ บ่าเหี่ยวบ่าจายจะม่วนเหมือนปอย แม่ญิงจะเป๋นป้อจาย ป้อจายจะเป๋นแม่ญิง อะหยังหลายข้ออยู่ ตุ๊ลุงเอามาอู้มาอธิบายมาเล่าหลายเตื้อละ แต่วันนี้เอาตี้บ่ฮ้ายบ่ดี ตี้มันหันปรากฏเนี่ย เอามาอู้หื้อฟัง มันเกิดขึ้น บ่าน้ำจะจ๋ม บ่าหินจะฟูเนี่ย ก็ลองผ่อภูดอยจะเลี่ยนเกี้ยง เลี่ยนบ่เลี่ยนก็ลองผ่อตี้ผ่านมานี่ ฝนตกหน้อย น้ำเซาะน้ำหยังไหลลงมาล่ม ล่มมาก๋องในบ้านในจองกุงแวงปู้นน่ะ เนี่ย มันจะหนักขึ้นกว่านี้แหม ก็เพราะความเปลี่ยนแปลง ตลอดจ๋นความเป๋นอยู่ของเฮานี่ ตี้สำคัญแหมอันนึ่งใค่ฝากไว้กับญาติโยมตังหลาย สถาบันครอบครัวเน่อ สถาบันครอบครัว ผัวเมีย หรือว่าป้อแม่ลูกเต้า อยู่ตวยกั๋น เฮาอยู่มาเมื่อก่อนนั้น ความเคารพนับถือ ผัวนับถือเมีย เมียนับถือผัว ครอบครัวเฮาก็จะมีความสุข โบราณเปิ้นว่าเมียบ่นับถือผัว เงินคำก๋องเต้าหัวก็เสี้ยง ผัวบ่นับถือเมีย เงินคำเต๋มเฮือเต๋มเยีย เต๋มเยียก็เสี้ยง ผัวฮิมา เมียเอาไปเล่นจู๊เหีย เอาไปแอบหื้อป้อจายเหีย เมียได้มาฮิมา ผัวเอาไปกิ๋นเหล้าเมายาเหีย มาจ้วยกั๋นฮิ มาจ้วยกั๋นหา สุดท้ายมาหายนะความล่มจมก็เกิดขึ้น ต้องผัวเดียวเมียเดียว รักเดียวใจ๋เดียว จ้วยกั๋นฮิ จ้วยกั๋นหา ปี๋แล้วมัน ป้อมัน ก๊าขายก็ก๋ำไรน้อยฮะ ปี๋นี้เฮาจะเยียะจาใดดี กึ๊ดพิจารณาจ้วยกั๋นแก้ปัญหาไป มีลูกมีเต้าก็จ้วยกั๋นอบรม พร่ำสอนไป ก๋านเลี้ยงลูกเลี้ยงเต้าก็เหมือนกั๋น บางพ่องก็ โอ้ ละอ่อนบ่าเดี่ยว มันเลี้ยงบ่ได้ตุ๊ลุง เลี้ยงได้ก้าตั๋ว ใจ๋เลี้ยงบ่ได้ แต่แหมอย่างนึ่งมันก็อยู่ตี้เฮาผู้เป๋นป้อเป๋นแม่ ชี้แนะชี้นำไป จะไปตวยกระแส โอ้ บ่าเดี่ยวมันยังหยังเขาบ่ได้ตุ๊ลุงเนี่ย เฮาก็ต้องก้อยๆ ดัด เอามาปรับปรุงดัดแป๋ง เฆี่ยนตี๋พ่อง บ่ใจ้ว่าบ่เฆี่ยนบ่ตี๋สักอย่าง เพราะอั้นเปิ้นไปมีกำโบราณจาใดว่า รักวัวให้ผูก รักลูกให้ตี ก็แสดงว่าเปิ้นใจ๊มาได้ประโยชน์ บ่ใจ้ตี๋เอาเป๋นเอาต๋าย บ่ใจ้เฆี่ยนเอาเป๋นเอาต๋าย มอกตบๆ แต๊บๆ มันคงบ่ได้ฮู้ได้เตื๋อนเขา ว่าอันนี้บ่ดี อันนี้ดี เนี่ย เขาจะได้ฮู้พ่อง อันนี้เลี้ยงลูกเลี้ยงเต้าบ่าเดี่ยวนี้ โอ้ เลี้ยงดีเกินไป บางครั้งก็ฐานะเฮามันจะหาดีเลิศอย่างล้ำเหลือ ก็ไปเกื้อกั๋วเปิ้นว่าหื้อ กั๋วเปิ้นตำหนิหื้อ เฮาจะเยียะจาใด จะปรับปรุงจาใด หื้อครอบครัวเฮา ลูกเต้าเฮามีความสุข ก็ปรับปรุงเอา หันครอบครัวเปิ้นดีจานั้น เปิ้นมีวิธีปฏิบัติจานี้ เฮาก็เอามาปฏิบัติ เอามาก้อยๆ ปรับเอา บ่หื้อมันเหมือนกั๋นหมดก็เป๋นไปบ่ได้เน่อ อันนี้ก็สัพเพเหระ ข้อคิดเล็กๆ น้อยๆ ในยามปี๋ใหม่วันนี้ ก็เอามาอู้มาจ๋า มาฝากมาฝัง กับญาติโยมตังหลายเฮาเน่อ ว่าปัจจุบันโลกมันเปลี่ยนไป อะหยังใหม่ๆ เกิดขึ้น สิ่งตี้บ่เกยฮู้ก็ฮู้ สิ่งตี้บ่เกยหันก็หัน สิ่งตี้บ่ปรากฏก็ปรากฏขึ้นแล้ว ถ้าเฮายังนอนแน่นิ่ง บ่จ้วยกั๋นปรับปรุง บ่จ้วยกั๋นแก้ไข สังคมไทยเฮาก็จะไปเละนักกว่านี้อยู่ เละในตี้นี้ก็คือมันเป๋นอะหยังฮะ ตี้บ่เกยหันบ่เกยฮู้น่ะ แล้วยิ่งเฮาไปสนับสนุนแหม มันก็จะไปเรื่อยๆ ก็ขอฝากข้อคิดนี้เล็กๆ น้อยๆ เน่อ ตุ๊ลุงบ่ได้มาดราม่าใผนะ แต่ว่าเอามาอู้มาเล่ามาฟังกั๋น หันว่าเป๋นสิ่งตี้มันเป๋นจาอั้นแต๊ลู ต่อไปเฮาก็ต้องจ้วยแก้ไขกั๋นไป ส่งเสริมคนดี ก็เอาไปกู้จ้วยกั๋น แก้ไขปัญหาต่างๆ ตี้มันจะเกิดขึ้นไปหน้า เปื้อสถาบันชาติศาสนา พระมหากษัตริย์เฮาก็จะได้คงอยู่กู้ผืนปฐพีแผ่นดินเฮาไป วันนี้ก็ 30-40 นาที ก็ยังเป๋นวันในช่วงของปี๋ใหม่อยู่เนาะ ก็เดี๋ยวญาติโยมตังหลายตี้ฟังตางบ้านก็ดี ฟังตางเฟซบุ๊กก็ดีเนาะ มีสิ่งข้อคิดดีๆ ใดๆ ตี้จะนำเสนอ ก็สามารถโทรศัพท์เข้ามาร่วมในรายการได้ ตอนนี้ก็เจริญปอนต้อนรับญาติโยมศรัทธาตี้ก่ำลังเข้ามาติดต๋ามตะกี้ ต่อจากตะกี้เนาะ มี เปิ้นบ่ได้คอมเมนต์เนาะ แต่ฮู้ว่ามีใผพ่อง เปิ้นส่องบ่ได้ ก่ำลังรับชม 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 ก็เลยบ่คอมเมนต์เข้ามา ตี้คอมเมนต์เข้ามา สวัสดีเข้ามาก็มีโยมอรพิน ใจธิกร สาธุเจ้า เจริญปอนเนาะ คุณโยมสุพรรณี กราบสาธุเจ้า โยมแม่ดาหวัน คำวัง น้อมกราบไหว้สาสาธุเจ้า นี่ก็มีโยมปี้อัญชลี คำกิติ โยมป้าพัก ก่ำลังติดต๋ามฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ใผมีอันใดตี้จะเสริมเติมตี้ตุ๊ลุงได้อู้ได้จ๋า ก็โทรศัพท์เข้ามาร่วมมาสนทนากั๋นได้ วันเวลาผ่านไปเนาะ อากาศช่วงนี้ก็มอกปอม่วนปองัน บ่หนาวเกินไป บ่ฮ้อนเกินไป มอกสบายสบาย ตื่นเจ๊ามาก็บริหารร่างกายกั๋นนะพ่อง อากาศเย็น สูดอากาศบริสุทธิ์ เต้นๆ โยนๆ อย่างตี้ตุ๊ลุงบอกไปนะ สุมาเต๊อะ เอามาเปรียบ บ่ใจ้มาเปรียบหยังเนาะ อี่ป้ออี่แม่ญาติโยมลองสังเกตผ่อสุนัข สุนัขหรือหมานี่ เวลามันลุกมันนะ มันจะยืดเส้น ยืดสาย บิดโงด บิดแงดมันลอ ยืดหน้า ยืดหลัง อันนี้ก็เป๋นก๋านบริหารของมัน เฮาก็เหมือนกั๋นเนาะ ลุกมาก็ดิดๆ เต้นๆ อย่างจี้กุ่งหื้อพ่อง ยกแข้ง ยกแขน ยกไปเต๊อะ มันมีผิด ถูกท่าพ่อง บ่ถูกท่าพ่องก็ได้ เปื้อหื้อเส้นสายมันยืด แล้วก็ทำจิตใจ๋หื้อบริสุทธิ์ผุดผ่อง ไหว้พระสวดมนต์ไป ยิ่งโดยเฉพาะสุขภาพร่างกายเป๋นสิ่งสำคัญนะ ดูแลกั๋นไป ผ่อกอยกั๋นไป เป๋นก๋ำลังใจ๋หื้อเนาะ ป้ออุ๊ยแม่หม่อน บางท่านก็เป๋นผู้เฒ่าผู้แก่ชราติดเตียงพ่อง ก็จะไปเครียดไปหยังกับมันเน่อ บ่ใจ้เฮาเป๋นคนเดียว เปิ้นก็เป๋น เฮาก็เป๋น ก็ย้อนอย่างตี้ลุงบอกตะเกีย ย้อนเถิงเรื่องของกรรม กรรมใผกรรมมัน บ่มีใผใค่เป๋นละ เมื่อเป๋นเฮาก็ยอมฮับไป จะไปบ่นหื้อลูกหื้อเต้า ไปจ่มหื้อลูกหื้อเต้าเน่อ คนอยู่กับคนปฏิบัติบางครั้งก็เครียดนะ จะไปหื้อมันเหมือนใจ๋เฮา เมื่อเฮาไปได้ไปเปื้อกมันก็บ่ได้ มีหยังก็ก้อยๆ ลูกเต้าเอาหยังมาหื้อกิ๋นก็กิ๋นไป ลำพ่องบ่ลำพ่องก็จ้างมัน จะไปหื้อมันถูกใจ๋หมด มันก็เป๋นไปบ่ได้ เฮาไปบ่ได้ เฮาก็เยียะไปกิ๋นไป ลำก็กิ๋นนัก บ่ลำก็กิ๋นน้อย มันจะว่าอันนั้นบ่ถูกใจ๋ อันนี้บ่ถูกใจ๋ กำขว้างเป๋นจ่ม เป๋นกระโชกโฮกฮาก ใผก็บ่ใค่อยู่ตวยเฮาเน่อ ถ้าเฮา โอ้ นั่งสบาย อยู่สบาย มีคนก็ใค่มาดูแล เข้าใก้ก็ไปจ่มไปเดือดอี้นะ จ่มกับเดือดมันคนละอย่างนะ บางครั้งเปิ้นก็เตือนคน บ่าเดี่ยวนี้เวลาเฮาเตือนเนี่ย เขาเรียกว่าจ่มนั่นนะ เออ ผู้นั้นอธิบายหื้อฟัง เขามาหากระจ่มนะ แม้แต่ตุ๊ลุงก็เหมือนกั๋น ลูกสอนลูกศิษย์ลูกหานะ เขาว่าเฮาจ่มเว้ย บางครั้งเฮาแนะนำอันนั้นไป บอกอันนี้ไป เยียะจะนี่นะ ก็ว่าเฮาจ่ม เพราะฉะนั้นมันก็เลยเป๋นตี้มาก็เนี่ย จะบอก บ่บอกเว้ย ก็เลยบ่ได้อย่างดีๆ นะ บ่ได้อย่างดีๆ จากผู้รู้ตังหลาย ถ้าเฮาจ้างเอานะ มันจะได้นัก เปิ้นบอก เปิ้นชี้ เปิ้นแนะ เปิ้นนำ เฮาก็ก้อยเอามาปฏิบัติอย่างตี้บอกตะกี้ อันนี้เวลาเฮาอู้เนี่ยไปจ่ม แม้แต่โฮงเฮียนน่ะ ครูเปิ้นบอก ครูนี่จ่มนัก ก็เลยบ่ได้อย่างดีๆ ใผก็เลยบ่ใค่เอาของดีๆ หื้อไปเหีย เพราะเวลาอู้ไปก็มันเป๋นยาไปสร้างความรำคาญหื้อเขาไปเหีย เป๋นก๋านเสียเวลา แต่ตี้อู้นี่ป้อแม่เฮาตี้ไปไหนบ่ได้เน่อ ก็ต้องทำใจ๋เหมือนกั๋นป้อแม่เหย มีคนดูแลก็ดีละ ปรนนิบัติปัดปูไป เปิ้นเอาหยังมาหื้อกิ๋นก็กิ๋นไป อย่างตี้ตุ๊ลุงบอก มันลำก็กิ๋นนัก มันบ่ลำก็กิ๋นน้อย มีลูกมีเต้าใค่ไปไหนก็บอกเขาดีๆ เออ แม่ใค่ไปหั้น ป้อใค่ไปนี่ เฮาไปบ่ได้หรอก ก็จ๋ำเป๋นต้องเปิ้งเขา เกิดเขาสวะบ่หั้นนี่อย่า นอนคนเดียวแอ้งแม้งหั้นเนาะ ก็ดูแลกั๋นไป สร้างคุณงามความดีกั๋นไปเน่อ สำคัญแหมอันนึ่งก็คือ ยี่ห้อ คนเฮาจะต้องมียี่ห้อ เฮาจะซื้อรถมาขี่ จะซื้อทีวีมาดู จะซื้อของมาใจ๊ เฮาก็เลือกยี่ห้อ สืบถามข้อมูลก่อนลอ ยี่ห้อไหนดี ใจ๊แล้วเป๋นจาใดพ่อง คนเฮาก็ต้องมียี่ห้อ บ่มียี่ห้อใผก็บ่ใค่ใจ๊ ยี่ห้อของคนคือหยัง คือความกตัญญู กุศลสร้างคุณงามความดี ก็คือมีความกตัญญูฮู้คุณ ฮู้คุณป้อคุณแม่ ฮู้คุณครูบาอาจ๋ารย์ต้านเจ้า ผู้มีพระคุณตังหลาย ใผมีบุญมีคุณกับเฮาจะไปละ แม้แต่ข้าวปากเดียวก็เป๋นผู้ตี้มีบุญมีคุณ ยามเฮาตกตุ๊กข์ได้ยาก เปิ้นสงเคราะห์อนุเคราะห์จ้วยเหลือ จะไปลืม ต้องหาโอกาสไปทดแทน ฝากไปจ๋นแม้กระทั่งเถิงลูกพระลูกเณร ปี้น้อยปี้หนานตังหลายก็เหมือนกั๋น จะไปลืมบุญลืมคุณวัดวาอารามตี้เกยอยู่ อู่ตี้เกยนอน ปี้น้อยปี้หนานแต่ก่อนกับบ่าเดี่ยวมันแตกต่างกั๋นนะ แต่ก่อนนี้เปิ้นฮู้จักบุญจักคุณ โอ้ อันนี้อุปัชฌายะผม อันนี้วัดตี้ผมเกยอยู่ ก๋านงานมีเปิ้นจะมา แต่บ่าเดี่ยวนี้หายแซ็บ ออกไปลำหันละ หายแซ็บ ฮู้ว่าใผเป๋นครูบาอาจ๋ารย์ ใผเป๋นอุปัชฌายะ ใผบวชหื้ออยู่ตี้ไหนพ่อง อันนี้ฝากไว้เน่อ กับป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนเฮา วันนี้เป๋นชั่วโมงตี้สองของก๋านดำเนินรายก๋านของตุ๊ลุงเน่อ ก็จะเป๋นสัพเพเหระ ถ้าเข้าหมวดรายก๋าน ข้อคิดเรื่องราวต่างๆ น่ะ ตี้นำมาอู้มาจ๋ายังบ่ใจ้เป๋นธรรมเมืองเตื้อ ก็เดี๋ยวจะเซาะ ก็ตะวาก็มีแม่อุ๊ยโทรเข้ามา อันตุ๊ลุง ปี๋ใหม่ใค่ฟังธรรมอันนี้นะ อะหยังอุ๊ย ฟังธรรมหยัง ใค่ฟังเรื่องเตโจยาโม โอ้ ตุ๊ลุงเตศน์ปอจะจ๋ำได้หมดละอุ๊ย ก็นั่นนะ ใค่ฟังนะ แหมอย่างนึ่งมันก็เปิงโล เอามาอู้ มาเตศน์เปรียบเทียบกับปี๋ใหม่ เปรียบเทียบกับข้อปฏิบัติของผัวของเมีย เออ เปิ้นก็เสนอดี ก็ว่า เออ เดี๋ยวตุ๊ลุงจะลองเซาะผ่อกั๋นเน่อ ถ้ามันมีก็จะได้เอามาเตศน์หื้อฟัง ตางหน้าจอเฟซบุ๊กไลฟ์เนาะ ใค่ฟังกั๋นก่อ ต๋ามจริงเตศน์หลายเตื้อละ แต่ว่าเป๋นธรรมตี้ม่วนแหมเรื่องนึ่งเน่อ ฟังแล้วก็มีประโยชน์นะ เปรียบเทียบผัวเมียสองกู้ ผัวเผตเมียผี ผัวเกี้ยวเมียแสงหั้นนะ เออ ก็ฟังแล้วก็ดี เดี๋ยวตุ๊ลุงก็จะเซาะฉลองศรัทธาหมดอะ ใค่ฟังหยังก็ขอเข้ามา ถ้ามีเน่อ ถ้ามีก็เอามาเตศน์หื้อฟังซ้ำพ่อง บ่เป๋นหยัง ฟังธรรมฟังซ้ำบ่อยๆ จะได้ฮู้นะ อันนี้ก็เป๋นสัพเพเหระ ได้ข้อคิดเสนอเรื่องราวต่างๆ ตี้เป๋นห่วง โดยเฉพาะในสถานการณ์ปัจจุบัน วันนี้ก็เลยเอามาอู้มาจ๋า เล่าสู่กั๋นฟัง เปื้อจะได้จ้วยกั๋นป้องกั๋น จ้วยกั๋นตักเตื๋อน จ้วยกั๋นปราม สิ่งตี้บ่ฮู้ก็จะได้ฮู้ บ่หันจะได้หันนะ ถ้ามันหันสิ่งดีๆ นั่นก็ดี แต่สิ่งตี้บ่ควรทำ ก็บ่ควรตี้จะเอามาล้อ พระธรรมคำสอนอย่างต่างๆ หลักการศาสนวิธีต่างๆ กำบ้านกำเมืองกำโบราณเฮาเปิ้นถือว่าเป๋นของตี้สูง เยียะดีก็ดีกับตั๋ว เยียะบ่ดีก็ขึดตกตั๋ว ขึดคืออะหยัง ขึดก็คือหายนะ สิ่งตี้บ่มีจะบังเกิดขึ้น บางพ่องเขาว่าใด โอ้ บ่กั๋วตุ๊ลุง แม้แต่บาปแต่บุญก็เยียะ บาปบาปบุญบาป บุญบุญบาปบาป เอาใส่กระบอกแขวงไฟเผานะ เออ เขาเปิ้นอู้เล่น แต่แต๊ๆ แล้วเปิ้นว่ามันจะติดต๋ามตั๋วเฮาอยู่ได้ มันเข้าสู่ตั๋วเฮาได้ ผ่อตี๋นใจ๋คา ประเดี๋ยวนี้มันก็บ่ล่ำหันละ แล้วก็นี่เปิ้นเอาคา หญ้าคาเนี่ยเอามามุง ใหม่ๆ แป๋งนี่มันยาวเฟ้ยอะ เปิ้นเข้ามา เข้ามาหิ้นไปหิ้นไปน่ะ มันมาผ่อตี๋นใจ๋คา อันวิบากกรรมอย่างต่างๆ ก็เหมือนกั๋น ขึดจาอย่างต่างๆ ตี้มันจะเกิดก็เหมือนกั๋น ว่าผ่อตี๋นใจ๋คา มันก้อยๆ คืบคลานเข้ามาโดยตี้เฮาบ่ฮู้ตั๋ว บางครั้งก็แก้บ่ตก แต่ตี้คนเปิ้นบ่ถือ เปิ้นก็บ่ถือ โอ้ มันตึงเป๋นจะเนี้ย แต่ถ้าคนรอบข้างเปิ้นจะพินิจพิจารณา เออ เป๋นต๋ามมันเยียะอย่างอั้น เป๋นต๋ามมันเยียะอันนี้ มันบ่เจื้อกั๋นนะ ดีเจื้อนะ อยู่ดีๆ กลับก๋ายเป๋นจะอั้นไปเหีย จากคนตี้ร่ำรวยกลับก๋ายเป๋นยาจกไปก็มีเนี่ย อันเนี้ย เพราะเฮาว่าเฮาอาจจะไปสร้างอย่างตี้มันเป๋นขึดเป๋นจาไป อย่างแม่ครูตี้นั่งเตศน์ธรรมตี้ตุ๊ลุงเนี่ย หันแล้วก็สะดุ้งนะ เอาอย่างตุ๊เจ้าเนี่ย มีผ่อปี้เปิ้นคอมเมนต์นั่นน่ะ โอ้ ป้ออันน่ะ ป้ออาจ๋ารย์ปี้หนานโสมก็ได้ตกงานนะครับ ตุ๊เจ้าก็ได้ตกงานแล้วนี่ ก็นี้เขาทำนิมนต์เลยเตศน์คนเดียวเนาะ มหาวิบากกับความมีอู้หอเฮือนดี มีงานศพบนเฮือนก็ได้เตศน์คนเดียว ปู๋จาธรรมไม่พุ่ง ซื้อธรรมไม่พุ่ง มันนั่งเตศน์คนเดียว มันถ้านิมนต์ตุ๊ มันถ้านิมนต์พระ มันถ้าอาจ๋ารย์ อินหูเนาะ อาจจะมีเนอะ ไปหน้าไปต๋านี่นะ เออ อะไรก็เกิดขึ้นได้อย่างตี้ตุ๊ลุงว่านะ นั่นยิ่งบ่าเดี่ยวจะยิ่งป้อจายเขียม แม่ญิงก็นัก แม่อาจ๋ารย์จะหลายละ แหมน้อยแม่ญิงจะเป๋น ก็ถ้าเป๋นกำเวรกำอย่างนี้ ถามว่ามันขึดมันผิด มันก็บ่ขึด แต่ว่าเปิ้นบ่เยียะกั๋นนี่บ่ได้ แต่บ่าเดี่ยวนี้สังคมมันเปลี่ยนอย่างตี้ตุ๊เจ้าบอกนะ ยิ่งอย่างเฮามาวัดมาวา ผ่อกับป้อจายเมียสามคนสี่คนอย่า นอกนั้นก็เป๋นแม่ญิงหมด แต่ว่าลองศึกษาบริบท อันไหนตี้ทำได้ อันไหนตี้บ่ควรทำ ตี้บ่ได้ เออ อย่างไป มันไปราธนาศีล ราธนาธรรม เราได้ อันนั้นบ่ผิดหยัง เพราะเป๋นข้อวัตรปฏิบัติ มันมีป้อจายแม่ญิงก็เยียะได้ ใส่ขันดอกขันดวงเหล่านี้ก็เหมือนกั๋น เมื่อก่อนนี้ป้อจายเทพบุตรเปิ้นเข้าวัดนัก เดี๋ยวนี้มันมี ล่าบ่ล่าบางวัดมันก็ปู่จ๋ารย์ ปู่จ๋ารย์ก็ไปด้วยอันภาระหน้าตี้บ่ได้ ถ้าบ่มีหน้าตี้ก็ถ้าจะหายแซบอย่า เพราะนั้นเฮาก็จ๋ำเป๋นใส่ไปเต๊อะ ใส่ขันดอกขันดวงนี้บ่ผิด เออ บ่ถ้ากั๋วขึดเน่อ เอา ป้ออุ๊ยแม่หม่อนเปิ้นสอนมา ต้องหื้อป้อจายเสียก่อน เมื่อก่อนเปิ้นหื้อเกียรติผู้ชาย อย่างตี้ตุ๊ลุงบอกน่ะ ป้อจายเป๋นจ๊างตี๋นหน้า แม่ญิงเป๋นจ๊างตี๋นหลัง นะ ประเด็นนี้มันจะเต้ากั๋นละ เนี่ยก็คือวกเข้ามาเถิงความเปลี่ยนแปลงของความเป๋นอยู่วิถีชีวิตนะ เมื่อก่อนนี่อะหยังก็ป้อจายนำหมดอะ แม้แต่กิ๋นข้าวกิ๋นน้ำ ผัวเมียครอบครัวเนี่ย ต้องหื้อผัวมานั่ง หื้อผัวจิก่อน หื้อผัวจ้ำก่อน เถิงจะลงมือกิ๋นกั๋น ประเด็นถ้าไปรอมันก็บ่ได้ อันนี้บางอย่างมันก็ปรับได้ แต่บางอย่างก็ต้องคงไว้เนาะ ตุ๊ลุงบ่ได้มาสามารถต้องหื้อมันเหมือนโบราณหมดก็บ่ใจ้ สิ่งไหนตี้มันปรับแก้ได้ เฮาก็แก้ แต่อย่างตี้เนี่ย เอาแม่ญิงมานั่งธรรมาสน์ แล้วมานั่งอาจเตศน์ธรรมเนี่ย มันยังบ่เถิงยุคนั้นเตื้อ ตุ๊เจ้าก็ยังมีเต๋มบ้านเต๋มเมืองอยู่ แต่เข้าใจ๋ว่าอันนั้นเปิ้นสร้างคอนเทนต์ เปิ้นสร้างเปื้อหื้อคนเข้าไปดู เปิ้นจะได้สตางค์ แต่ผลเสียก็คือคนเข้าไปผ่อแล้วก็ปากั๋นมาวิเคราะห์วิจารณ์ แล้วเผลอๆ อาจจะมีคนเอาไป เนี่ย ล้อเลียนไปเฮียนแบบเนี่ย เอาเข้าจดคนเดียวแหม ตุ๊เจ้าก็บ่ได้มนต์น่ะ อันเนี้ยมาเปรียบเทียบหื้อฟังบ่ดาย บ่ใจ้ว่ามันเป๋นอะหยังอะ บางอย่างเฮาทำได้ก่อ บางอย่างเฮาทำบ่ได้นะ แต่ถ้าบางคนเปิ้นบ่ถือ เปิ้นบ่ซีเรียส บ่ได้จ้างสูเต๊อะ มันกึ๊ดก็บ่กึ๊ด ถ้ายังไปถามยังคน อะหยังก่อ คนตื่นธรรม เปิ้นก็จะว่าไปแหมแนวนึ่งนะ แต่ของตุ๊ลุงนี่ก็บอกไปกลางๆ บ่ได้ไปว่านั้นว่านี้เปิ้น ไปผ่อไปหยังมาอยู่ตี้ก๋านปฏิบัติ ก็ฝากกับทุกท่านตวย วันนี้เป๋นข้อคิดเรื่องราวต่างๆ เนาะ นึกอันนั้นได้หน้อย อันนี้ได้หน้อยก็เอามาเล่าสู่กั๋นฟัง ในโอกาสปี๋ใหม่อยู่ ยังบ่เตศน์ธรรมเมืองธรรมหยังเตื้อ เอาสาระตี้มันจะเกิดขึ้น ตี้เฮาจะฮู้จะหันไปหน้านี่ เอามาอู้มาจ๋า ฝากฝังเป๋นข้อคิดกับญาติโยมตังหลาย บ่ได้เอามาดราม่าหยังใผเนาะ เอามาอู้มาหันว่า เออ บ่าเดี่ยวนี้บ้านเมืองเฮาเป๋นจานี้ สิ่งต่างๆ มันก่ำลังเกิดขึ้น ความเปลี่ยนแปลง เอามาเปรียบหื้อฟัง ระหว่างเมื่อก่อนกับปัจจุบัน เฮาจะได้ปรับปรุงปรับตั๋วเฮา หื้อมันตันกับเหตุก๋ารณ์บ้านเมือง กับสถานก๋ารณ์กับโลกปัจจุบัน ตี้มันมีความเปลี่ยนแปลงขึ้นตลอด เหลือเวลาแถมบ่กี่นาทีเนาะ ก็เดี๋ยวจะได้เข้าสู่โหมดท้ายรายก๋าน สูมาเต๊อะเนาะ อากาศมันเปลี่ยน ก็ช่วงนี้ก็จะมีงานบุญกุศล บ่ว่าจะเป๋นงานปอยหลวง งานปอยล้อนะ วันนี้ก็ตี้วัดพระป้าน พระนอนปูคา สันก๋ำแปงเนาะ เริ่มงานปอยหลวง วันก่อนนะเปิ้นสมโภช 3 4 5 เป๋นงานปอยหลวง วัดพระนอนแม่ปูคา สันก๋ำแปง ก็ใผว่างก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ แล้วก็ วันตี้ 12 มกรา ก็เจิญร่วมงานตี้วัดแม่ข่าน้อย เทพนิมิตแม่ข่าน้อยเนาะ งานทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูธรรมธรบพิตร วัดเทพนิมิตแม่ข่าน้อย ตำบลป่าแดด วันตี้ 9 เจิญร่วมงานตี้วัดป่าตัน ตำบลป่าตัน อำเภอเมืองเจียงใหม่ งานวันบูรพาจารย์ ในเมตตาหลวงป้อพระครูสุจิตวรญาณ ก็ฝากข่าวประชาสัมพันธ์เจิญจวนญาติโยมไปร่วมกั๋นเนาะ ตี้วัดป่าตัน ตำบลป่าตัน อำเภอเมือง จังหวัดเจียงใหม่ วันตี้ 10 งานทำบุญฉลองสมณศักดิ์พัดยศของต้านเจ้าคุณวัด ต้านเจ้าคุณวิสุทธิวัชราภรณ์ หรือต้านอาจ๋ารย์ขาว รองเจ้าคณะอำเภอแม่ริม เจ้าอาวาสวัดรัตติวันขอนตาลเนาะ วันตี้ 10 ก็เจิญจวนทุกท่านไปฮ่วมงานโดยทั่วกั๋น แล้วก็วันตี้ 11 มกรา งานทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูจันทสรการ หรือตุ๊ปี้โต้ง หรือต้านชัยณรงค์ เจ้าอาวาสวัดโต้งหมื่นน้อยเนาะ เจิญจวน ศรัทธาญาติโยมศิษยานุศิษย์ไปฮ่วมกั๋น แล้วก็วันตี้ 11 12 งานทำบุญอายุวัฒนมงคลครบ 6 รอบ 72 ปี๋ ตี้วัดหมื่นสาร อำเภอเมือง จังหวัดเจียงใหม่ ก็เมตต๋าเจิญจวนญาติโยมตังหลายได้ไปฮ่วมก๋านงานตวยกั๋นเน่อ วันตี้ 5 มกรา ก็เจิญร่วมงานทำบุญอายุวัฒนมงคล 94 ปี๋ หลวงปู่พระครูสุมงคลวัฒน์ ตี้วัดบวกครกหลวงเน่อ วัดบวกครกหลวง เจิญไปฮ่วมกั๋น 7 มกราคม ในเมตต๋าบารมีต้านพระครูปลัดธินวัฒน์ ญาณสิทธิวาที ครูบาฟุก ก็จะมีวันพิธีสถาปนา หรือว่าเฉลิมฉลองครบ 728 ปี๋ วัดยางกวง จอมสลี บุรีนามหนังฮั้ว วันเกิดของต้านพระครูปลัดธินวัฒน์ตวย ก็เจิญไปฮ่วมทำบุญตวยกั๋นเน่อ วันอังคารตี้ 7 มกราคมตี้จะเถิงนี้ เปิ้นนิมนต์ตุ๊ลุง 4 โมงมะแลงกั๋นเน่อ แต่เปิ้นจะมีพิธี มีกิจกรรมนัก ก็ไปฮ่วมกั๋น วันตี้ 12 ตี้บอกไปตะกี้ ครบรอบอายุวัฒนมงคล 6 รอบ 72 ปี๋ 52 พรรษา ของหลวงป้อต้านพระครูสุทธิจิตตาภิรัตน์ เจ้าอาวาสวัดหมื่นสาร ก็ไปฮ่วมบุญกุศลตวยกั๋นเน่อ อันนี้เป๋นข่าวสารงำมาอู้มาจ๋ามาฝากกับญาติโยมตังหลาย เดี๋ยวข่าวสารอื่นๆ ก็จะทยอยประชาสัมพันธ์หื้อ ใผฟังตางบ้านตางจอง แหม 2-3 นาทีสุดท้ายจะหมดเวลา อู้จ๋ากั๋นเข้ามา ใผฟังตางบ้านตางจองก็เข้ามาเน่อ สวัสดีกั๋นดู หื้อก๋ำลังใจ๋กั๋น 0817836540 ต๋อนนี้หน้าจอมีใผ อรพิน ใจทิกร ต้านนายกเจริญ คำยมา นายกเทศมนตรีตำบลสันผักหวาน ก๋ำลังเข้ามา ยายเอ้ย ดอยซิว สาธุอนุโมทนาบุญเน่อ เจริญปอน เจริญปอน เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจ้า สาธุเจ้า มันลายมันบ่ดีเลย บ่ได้บ่ดี บอกหื้อปี้ลักษณ์แป๋งหื้อก่า ฟังตางวิทยุเนี่ย เออ แล้วปี้ลักษณ์บ่แป๋งหื้อก่า ปี๋ใหม่แล้วนายก่าซื้อใหม่ เขาจะขี่สายตางหน้าเนี่ยมัน อ๋อ เออ มันก็แย่ เออ บอกหื้อปี้ลักษณ์มาเปลี่ยน ไม่อยากแป๋งอะ บอกหื้อปี้ลักษณ์มาเปลี่ยน ไปเมาไปวัดแล้วไป แป๋งวัด แป๋งบ้านหื้ออี้กำอี้ เมาก็ไปเกี่ยวข้าวหมาวัดวังเน่อ แป๋งหื้อแม่กำอี้ เออ สาธุเน่อ เจ้า บุญฮักษา เจริญปอน สายต่อไป ไหว้สาเจ้า แม่ศรีพันธ์ ตาแก้ว ป่าไม้แดง ดอยสะเก็ดเจ้า เออ ฟังอยู่ทุกวันทุก สาธุ ครั้ง สาธุ สาธุ ก็ฟังหมด ยกเว้นวันศีลวันธรรม เออ ฟังบ่ได้จบ สาธุ ขอหื้อตุ๊ลุงอายุมั่นขวัญยืน ขอหื้อตุ๊ลุงเป๋นตุ๊ลุงบังของศรัทธาญาติโยมไปเมินๆ นะเจ้า สาธุ ไหว้สาเจ้า แม่หยังก่อ ลืมละ หืม โอ้ ก๋ำลังย้อนถาม ขอบคุณสำหรับคำอวยพร ขอหื้อตุ๊ลุงเป๋นตุ๊ลุงไปเมินๆ ได้ปาตะดาเป๋นตุ๊ลุงไปเมินๆ เอาสายต่อไป มีไหมเอ่ย อี้ก่ะ มีก๋ำลังใจ๋ขึ้นมาจัดนักปี๋นี้ ฟังตางบ้านตางจอง ตางหน้าเฟซนี่มันอู้บ่ได้ เปิ้นพิมพ์ เปิ้นจะพิมพ์นี่ก็เดี๋ยวตุ๊ลุงก็ไปไล่ผ่อได้ แต่ตางโต ตางบ้านนี่โทรเอา เป๋นก๋ำลังใจ๋ เปิ้นจะว่า โอ้ ปี๋ใหม่ละเรตติ้งยังดีอยู่นี่ อันนี้ใผจะอู้ตุ๊ลุงดับเว้น แต่ยกเว้น 96 นี่ ป๊อดโธ่ หนาแน่น 104 นี่บ่ค่อยเต้าใด เออ ก็ว่าบ่ฟัง 104 บ่ฮู้ 96 นี่ ป๊อดโธ่ ขนาดเทปนะ เฮาแต่เฮาก่ำลังโยเยโยเยสวดอัน ตุ๊ลุงกับเจ้า อี่แม่ฟังอยู่นะเจ้า นี่ เอฟซียังหนาแน่นอยู่ มีไหม ไม่มีก็จะได้ลากั๋นแล้วเด้อ เวลาล่วงเลยมาแล้วนะ อ้าว บ่มีแล้วเนาะ เวลาเลยมาละ เดี๋ยวไปเบียดรายก๋านอื่นเปิ้น ก็นำรายก๋านจากไปก่อนเนาะ วันนี้นำสาระข้อคิดมาฝาก มาอู้มาจ๋ากั๋นเนาะ บ่ได้มาดราม่า บ่ได้มา อันนี้ใผเอามาเล่าสู่อู้จ๋ากั๋นฟัง ว่าอนาคตัง อนาคตัง อนาคตะ ไปตางหน้า เหตุก๋ารณ์ต่างๆ มันจะเกิดขึ้นต๋ามกำพุทธทำนาย ต๋ามกำตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้ลิขิตทำนายไว้ สิ่งตี้บ่เกยฮู้ก็จะฮู้ สิ่งตี้บ่เกยหันก็จะหัน เพราะนั้นก็ทำใจ๋ไว้นะ มันจะหันจะหยังก็ว่ากั๋นไป เก้กั๋นไป ว่ากั๋นไป เป๋นเปราะ เป๋นเปราะนะ เรื่องคืดเรื่องจาอย่างนี้มีอยู่ก่อ มันก็มีอยู่ ก็ฝากไว้ ปี๋ใหม่มาละ อันไหนควรทำ อันไหนบ่ควรทำ อันไหนควรปรึกษานักปราชญ์ราชบัณฑิตผู้ฮู้ ครูบาอาจ๋ารย์ต้านเจ้า ต่อไป เขาฝากแหมหน้อย ประเด็นนี้เรื่องก๋านจะมีกิจมีก๋านหยังต๋ามบ้านต๋ามจอง ถ้าเป๋นไปได้ก็ปรึกษาผู้ฮู้ ครูบาอาจ๋ารย์ ปรึกษาตุ๊เจ้าพระนาย หามื้อจั๋นทร์วันดี ฮีตเฮาบ้านเฮามันมี ประเด็นนี้มันบ่ค่อยมาละ ต๋ามวัดต๋ามวาประเด็นนี้ บ่ค่อยเข้าวัด บ่ค่อยปรึกษาหารือ หามื้อหาจั๋นทร์วันดี พระตุ๊เจ้าเปิ้นก็จะได้หาวันหื้อ เปื้อเฮาฮักษาของเก่าของเดิมเฮาไว้เนาะ ก็ฝากไว้ตวย วันนี้ก็ขอนำรายก๋านจากทุกท่านไปก่อน ปะกั๋นใหม่ในชั่วโมงต่อไป วันต่อไปเนาะ ขอความสุขสวัสดี จงบังเกิดมีกับทุกท่านในโอกาสปี๋ใหม่มาเถิงบ่กี่ได้สองสามวันนี้ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง